72 ยังไม่ซา มาลัยอุ๋งอิ๋งรับอย่างต่อเนื่อง สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่บ้านท่าม่วง ตำบลท่าม่วง อำเภอสตึก จังหวัดบุรีรัมย์ ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะกันหลายๆ เด้อครับเด้อ อย่าลืมเบิ่งแยงสุขภาพครับ อากาศเปลี่ยนแปลง อาจสิเจ็บไข้ได้ป่วยได้ อากาศร้อน ร้อนละครับซุมื้อนี้ หลายผู้หลายคนก็เป็นป่วยเนาะ เป็นหวัดเป็นไอ อย่างหลาน้อยอุ๋งอิ๋งก็เป็นหวัดเป็นไอ ก็เป็นห่วงครับ ด้วยอากาศสภาพเปลี่ยนแปลง หันมาเว้าเรื่องราวของหลาน้อยอุ๋งอิ๋งมาลัย 72 ยังบ่วายครับพี่น้อง เรื่องของมาลัยหลาน้อยอุ๋งอิ๋งนี่บ่วาย มื้อวานก็รับกันเนาะ สองมื้อติดต่อกันนี่มอบครึ่งล้าน มื้อนี้ก็รับอีกครับ แฟนคลับ FC หลายผู้หลายคน โอนมาทางช่องพ่อกานต์ชัยแหน่ แม้แต่หลวงพ่อ มื้อนี้เอามาให้พ่อยุทธ ฝากไว้ให้หลาน้อยอุ๋งอิ๋ง 1,000 คะแนน ถ้านับบ่ผิดเด้อครับ เห็นบ่ครับ ความเฮง ความดัง ความปังของหลาน้อยอุ๋งอิ๋ง เทพธิดาแห่งโชคลาภ หรือว่าเทพีแห่งโชค ตั้งยังบ่ทันได้ขึ้นนะครับ ยังบ่ทันได้ขึ้นฮ้องเพลงเลย พี่น้องสังเกตนี่ครับ ยังบ่ทันได้ขึ้นฮ้องเพลง ได้หยังครับนี่ ได้เงินเต็มตะกร้า ศิลปินหนึ่งเดียวแห่งประเทศไทย หนึ่งเดียวในโลกครับ หนึ่งเดียวแห่งวงการหมอลำก็ว่าได้ ยังบ่ทันได้แต่งเนื้อแต่งตัว ขีดคิ้วเขียนตา ยังบ่ทันได้แต่งองค์ทรงเครื่อง ออกแสดงอย่างเป็นจริงเป็นจัง เงินเต็มตะกร้า สมกับเทพีแห่งโชคครับ สองสามมื้อที่ผ่านมาเนี่ย อู้ย รับกันบ่หวาดบ่ไหว ค่ำคืนนี้เฮาสิเห็นมาลัยพวงใหญ่แน่นอน สำหรับหลาน้อยอุ๋งอิ๋ง พี่น้องมิตรหมอแคนแฟนหมอลำก็อย่าลืมครับ ไปให้กำลังแรงเชียร์แรงใจ ถ้าเว้าถึงหลาน้อยอุ๋งอิ๋ง ความอัศจรรย์ของหลาน้อยอุ๋งอิ๋ง เฮ็ดให้พ่อกานต์ชัยนี่ เป็นคนหนึ่งคนเดียวครับ บ่กล้าเว้าคำหยาบ แล้วหลาน้อยอุ๋งอิ๋งก็บ่เคยเว้าคำที่มันรุนแรง คำที่มันหยาบโลน พี่น้องสังเกตบ่ว่าหลาน้อยอุ๋งอิ๋งนี่ เว้าแต่คำโบราณ ถ้าเห็นเด็กน้อย ณ ปัจจุบัน เฮาสิเห็นใช้คำเว้าคำจานี่ บ่ม่วน บ่ม่วนหู ผู้ใดเขาได้ยิน ผู้ใดเขาได้ฟังก็บ่ม่วนเด้ ก็เด็กน้อยปัจจุบันเว้ากัน แต่สำหรับหลาน้อยอุ๋งอิ๋ง ตั้งแต่ติดตามมานี่ 3 ปีกว่ามานี่ บ่ทันเห็นได้เว้าคำเว้าคำจาที่มันเป็นคำรุนแรง เคยได้ยินแต่คำโบราณจากปากหลาน้อยอุ๋งอิ๋ง แล้วก็เป็นผู้หนึ่งผู้เดียวที่พ่อกานต์ชัยบ่กล้าเว้า เว้ากูเว้ามึงนำ บ่กล้าเว้าอิหยังล่ะครับ อีห่าอีผากหมู่นั่น ห่าแดกดากหมู่นั่น เว้าแต่กับผู้อื่น พี่น้องสังเกตบ่ แม้แต่แม่น้อยเอง พ่อกานต์ชัยก็ยังเว้าเด้ครับ ห่าแดกดาก แต่หลาน้อยอุ๋งอิ๋งนี่ พ่อกานต์ชัยนี่เทิดทูนไว้เหนือหัว จักเป็นหยัง เพิ่นได้ออกมาเว้าแล้วเนาะ จักเป็นหยังกับหลาน้อยอุ๋งอิ๋งนี่บ่กล้าสิเว้า แต่กับคนอื่นนี่ใส่เต็มที่ครับ นั่นคือสิ่งที่มันเกิดขึ้นจริง มันเป็นที่น่าอัศจรรย์ เรื่องศาสตร์ของตัวเลขก็เช่นเดียวกัน หล้าน้อยอุ๋งอิ๋งบ่แม่นเจ้ามงเจ้าแม่ แต่แม่นหยัง ต้องมีความเกี่ยวข้องกับตัวเลข มิตรหมอแคน แฟนหมอลำมากกว่า 70-80% เปอร์เซ็นต์นี่มาจากเลข คนในองค์กรนี่ ติดตามเบิ่งแยงหล้าน้อยอุ๋งอิ๋งก็เลขครับ เลขอยู่ใกล้โตหล้าน้อยอุ๋งอิ๋ง แต่ผู้ใดสิโชคสิหมานก็ขึ้นอยู่กับดวงของไผของมัน วาสนาของไผของมัน คนอยู่ใกล้ชิดก็อาจสิบ่ได้หลาย อย่างพ่อกานต์ชัยนี่ เพิ่นเป็นผู้ให้ครับ เพิ่นบ่ได้เป็นผู้รับ โดนๆ เทื่อเพิ่นสิได้ หลายผู้หลายคน อย่างพ่อยุทธแม่ติ่งจั่งซี้ ก็บ่เคยซื้อบ่เคยถืก แต่ก็ได้รางวัลพิเศษ รางวัลข้างเคียง ที่มิตรหมอแคน แฟนหมอลำนี่นำมาให้หล้าน้อยอุ๋งอิ๋ง แล้วก็ฝากต้อนไปยังผู้ใกล้ชิด สังเกตครับ ผู้ใกล้ชิดหล้าน้อยอุ๋งอิ๋ง ผู้เฮ็ดดีนำหล้าน้อยอุ๋งอิ๋ง จะพลอยมีผล มีผลพลอยได้ไปนำ หล้าน้อยอุ๋งอิ๋งได้ 1,000 คะแนน ผู้อยู่รอบข้างก็ได้ผู้ละ 500 คะแนน หรือว่า 100 คะแนน ลดหลั่นกันไปตามที่แฟนคลับ FC เพิ่นเต็มใจสิให้ นี่คือเทพีแห่งโชค ผู้ใดอยู่ใกล้ก็มีแต่ความรุ่งเรือง ผู้ใดอยู่ใกล้ก็มีแต่ความสุข ผู้ใดได้เบิ่งได้แยงก็มีความสุข มันเป็นเรื่องที่แปลก หลายผู้หลายคนเกิดมาอายุ 70-80 ผ่านศิลปินมามากมายหลายผู้หลายคน แต่เพิ่นก็เว้าออกปากเนาะ บ่เคยติดตามผู้ใด บ่เคยสนใจผู้ใด อย่างพ่อยุทธก็คือกัน เพิ่นบ่งึดบ่ง้อศิลปินผู้ใด ตามที่เพิ่นเคยเว้ามา ผู้ใดดัง ผู้ใดเด่น ผู้ใดได้เงินหลาย เพิ่นก็บ่สะออน แต่มาสะออนจริงๆ นั่นก็คือหล้าน้อยอุ๋งอิ๋ง คือจั่งได้เงินซุมื้อแท้ นั่นก็ขึ้นอยู่กับดวงชะตาวาสนานำส่งเนาะ หลายผู้หลายคนก็บอกหล้าน้อยอุ๋งอิ๋งจั่งแม่นเป็นคนมีบุญ มีวาสนาหลาย ไผเห็นไผๆ ก็อยากให้ แม้แต่พระสงฆ์องค์ข้าเจ้า เพิ่นก็ยังต้องการให้หล้าน้อยอุ๋งอิ๋ง มอบสิ่งดีๆ ให้กับหล้าน้อยอุ๋งอิ๋ง นั่นคือสิ่งที่เป็นจริง 72 ยังไม่ซา ฝากเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า อยู่ดีมีแฮง สบายดีครับผม